हरे कृष्ण माता जी, म्यूट लो जी। हरे कृष्ण माता जी, हरे कृष्ण। हरे कृष्ण माता जी। हरे कृष्ण माता जी, हरे कृष्ण। హరే కృష్ణ భక్తులందరికీ ఈరోజు గీతా ఇస్కాన్ మ్యాంగ్లూరు వారి ఈ 18 రోజుల గీతా క్లాసెస్లో నిన్న మీకు మొదటి ఓరియంటేషన్ జరిగింది. ఈరోజు మొట్టమొదటి రోజు అందరికీ కూడా ఈ క్లాస్కి స్వాగతం. సో శ్రీ రాధా గోవింద ఆలయం ఇస్కాన్ మంగళూరు వారు మనకి ఈ కార్యక్రమాన్ని నెలకొల్పారు. సో ఇది మీ అందరికీ తెలిసినట్లుగానే ఒక ఉచితమైనటువంటి కోర్సు. అందరికీ కూడా మీ ఇంట్లో కానీ ఎక్కడ ఉంటే అక్కడ ఉండి మీరు నేర్చుకునేటటువంటి వసతిని మనకు అందరికీ కూడా కల్పించారు ఈ దేవాలయం వారు. ఇస్కాన్ అంటే ఏమిటి అన్నది ఒకసారి చూద్దాము. ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అంటే అంతర్జాతీయ కృష్ణ చైతన్య సంఘము అనేటటువంటి సంస్థ. ఒకవేళ మీలో ఎవరైనా తెలియని వాళ్ళు ఉంటే ఇస్కాన్ అంటే దాని యొక్క ఎక్స్పాన్షన్ ఇది, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, తెలుగులో అంతర్జాతీయ కృష్ణ చైతన్య సంఘము. ఇది స్థాపకులు ఎవరు అంటే పరమ పూజ్య శ్రీ ఏసి భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు. ఆయన ఈ అంతర్జాతీయ కృష్ణ చైతన్య సంఘం ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ని స్థాపించినటువంటి వ్యక్తి ఈయన. అందుకని ఆయన్ని సంస్థాపకాచార్యులు, ఫౌండర్ ఆచార్య అని ఇంగ్లీష్లోనూ అంటారు. 1966 జూలైలో ఈ సంస్థను స్థాపించటం జరిగింది. సో వారి యొక్క బోధల ఆధారంగా ఇది ఒక చిన్న మనకు చిత్రాల ద్వారా ఆయన యొక్క ఉదంతాన్ని ఇక్కడ చూడొచ్చు. ఇది ఆయన చిన్నప్పుడు వైష్ణవ కుటుంబంలో జన్మించటము, ఆయన చిన్నప్పుడే ఈ రకంగా కృష్ణ భక్తిలో ఉండటము మనం ఈ చిత్రంలో చూస్తున్నాము. ఆ తర్వాత ఆయన తన గురువు గారి దగ్గర ఉండి అభ్యసించటము, ఆ తర్వాత ఆయన ఈ కృష్ణ చైతన్య విధానాన్ని గురించి బోధించటం, ఆ తర్వాత అమెరికా దేశం వెళ్ళి అక్కడ ఇస్కాన్ అనేటటువంటి సంస్థను అక్కడ మొదట స్థాపించటం జరిగింది. అక్కడ పాశ్చాత్యులందరికీ కూడా శ్రీకృష్ణ భగవానుడు గురించిన ఆయన బోధలు ఆయన చేయటం, ఆ తర్వాత ఎన్నో పుస్తకాలు కూడా వ్రాసి ఇంగ్లీష్లో, ఆ తర్వాత అవన్నీ భాషల్లోకి కూడా అనువదింపబడ్డాయి. సో ఆ పుస్తకాల ద్వారా పాశ్చాత్య దేశాల వాళ్లకు కూడా మన యొక్క శ్రీకృష్ణ భగవానుని యొక్క చరిత్రను అందరికీ అందజేయటం జరిగింది. సో ఈ ఇస్కాన్ సంస్థ గురించి తెలుసుకున్నాము. ఈ ఇస్కాన్ సంస్థ ఇప్పుడు ప్రపంచమంతా కూడా వ్యాపించి ప్రతి చోట ఎన్నో సెంటర్స్ ఉన్నాయి. అన్ని సెంటర్స్ కూడా ఈ విధంగా కృష్ణ చైతన్య మార్గంలో అందరూ ఉండటానికి సేవ చేస్తూ ఉన్నాయి. సో మన యొక్క ఈ కార్యక్రమాన్ని ఇస్కాన్ మంగళూరు వారు స్థాపించారు మనందరికీ. సో ఇస్కాన్ మంగళూరు ఎలా వచ్చింది అంటే ప్రభుపాదుల వారు పెట్టిన ఇస్కాన్, దాని నుంచి జయపతాక స్వామి ఆయన ఇప్పుడున్నటువంటి వీరికి గురువు, ఇక్కడ నామనిష్ట దాస ప్రభు అని చూస్తున్నాము. ఆయన ఈ ఇస్కాన్ మంగళూరుకు ప్రెసిడెంట్. ఆయన ఈ ఉచిత కోర్సెస్, ఈ జూమ్ సౌకర్యం ఇవన్నీ కూడా కల్పించారు. ఆ తర్వాత శ్రీ వాసాంగన్ దాస్ ప్రభుజీ, ఈయన టెంపుల్ యొక్క ఈ ఆలయ మేనేజరు, మన తెలుగు విభాగానికి ఆయన ముఖ్య సలహాదారు.
అధ్యక్షులుగా ఉంటున్నారు. ఇది మనము కొద్దిగా మనకు ఈ యొక్క తరగతిని, ఈ కోర్సును స్థాపించినటువంటి వారి యొక్క చరిత్ర ఎవరు ఏమిటి అన్నది తెలుసుకుని ప్రారంభించాలి. కాబట్టి ఇది మనకు ఎవరు చేశారు అంటే ఈ ఇస్కాన్ సంస్థ అనేది స్థాపకులు ప్రభుపాద, ఆయన దగ్గర నుంచి ఈ జయపతాక స్వామి, ఆయన కింద శిక్షణ పొందిన నామనిష్టదాస ప్రభు, ఆ తర్వాత శ్రీధర చైతన్య వాసాంగన్ దాస్ ప్రభుజీ, వారి యొక్క వరుసను ఇక్కడ మనం చూస్తున్నాము. కొన్ని విషయాలు ఇప్పుడు భగవద్గీత చదవబోతున్నాం కాబట్టి భగవద్గీత అనేది అసలు ఏమిటి అంటే మనకు ఎన్నో వేదాంగాలు అనేవి ఉన్నాయి. తర్వాత ఇతిహాసాలు అంటారు, మహాభారతము, రామాయణము, ఆ తర్వాత బ్రహ్మసూత్రాలు, ఇవన్నీ కూడా చెప్తారు. సో వీటిల్లో ఈ పురాణాలు ఇవన్నీ కూడా మనకు ఉన్నాయని మీ అందరికీ కూడా తెలుసు. పురాణాలు కూడా రకరకాలు ఎన్నో ఉన్నాయి. అయితే ఈ యొక్క ఇతిహాసాల్లో మహాభారతము, రామాయణము ఉన్నాయి. ఈ మహాభారతంలో ఎవరు భగవద్గీత వ్యాసుడు రచించిన మహాభారత ఇతిహాసంలో ఒక ఉపాఖ్యానము. మహాభారతంలో 6వదైన భీష్మ పర్వంలో, ఈ భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలు భగవద్గీతగా మనము పొందుపరచబడిందని చూస్తాము. సో ఈ భగవద్గీత వేదజ్ఞాన సారము మరియు ముఖ్యమైన ఉపనిషత్తులలో ఒకటి. అందుకని దీన్ని గీతోపనిషత్ అని కూడా అంటూ ఉంటారు. మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని జనమేజయ మహారాజుకు, అంటే పరీక్షిత్తు కుమారుడు, అభిమన్యుడి మనుమడు, అర్జునుని ముని మనుమడు, వారికి ఈ మహాభారత కథను వ్యాస మహర్షి శిష్యుడైన వైశంపాయన ముని ఈ జనమేజయ మహారాజుకు వినిపించటం జరిగింది. అప్పుడు ఆ మహాభారతంలో ఇది 6వ భీష్మ పర్వంలో 25వ అధ్యాయం నుండి 42వ అధ్యాయం వరకు 18 అధ్యాయాలు. సో దీని యొక్క అసలు ఏమిటి క్లుప్తంగా మనందరికీ తెలిసే ఉంటుంది ఇక్కడ, కానీ ఒక్కసారి క్లుప్తంగా చూద్దాము. మహాభారత యుద్ధ ప్రారంభంలో అర్జునుని కోరికపై సందర్భం ఏమిటి అన్నది చూస్తున్నాము. కౌరవ పాండవ సంగ్రామంలో ఈ యుద్ధ రంగంలో మొదటి రోజు అందరూ కూడా సన్నిహితులై యుద్ధ రంగంలోకి వచ్చిన తర్వాత అర్జునుడు కోరికపై శ్రీకృష్ణుడు రణభూమి మధ్యకు రథాన్ని తెచ్చాడు. పరీక్షించి చూడగా అర్జునుడు బంధువులు, గురువులు, స్నేహితులు అంతా కూడా కనిపించారు. సో రాజ్యం కోసం వారిని చంపుకోవటం ఏమైనా అర్థం ఉందా, నిష్ప్రయోజనం అనిపించి అర్జునుడు కృష్ణుడితో అసలు నా కర్తవ్యం ఏమిటి అని అడిగాడు. అలా అర్జునునికి మరియు శ్రీకృష్ణ భగవానునికి జరిగినటువంటి సంవాదమే ఈ భగవద్గీత. భగవద్గీత అంతా కూడా భగవంతుడికి అర్జునుడికి జరిగినటువంటి సంభాషణ. ధృతరాష్ట్రుడు, ఆయన యొక్క కార్యదర్శి మరియు రథసారథి అయిన సంజయుడికి మధ్య జరిగిన సంభాషణగా భగవద్గీత మొదలు అవుతుంది. అంటే ఈ భగవద్గీత మొదటి శ్లోకం ఏమిటి అన్నది ఇక్కడ మనము చూస్తాము. భగవద్గీతలో మొత్తం 18 అధ్యాయాలు ఉన్నాయి. ఒక్కొక్క అధ్యాయాన్ని ఒక్కొక్క యోగం అని అంటారు. అది ఒక విషయం, మనం తెలుసుకోవాల్సినటువంటి విషయం. ప్రతి అధ్యాయానికి కూడా ఒక యోగం అని పేరు. సో యోగం అంటే ఏమిటి అంటే భగవంతునితో మనకు మన యొక్క మనస్సు భగవంతునిపై కంప్లీట్గా ఐక్యమై లగ్నం చేసేటట్టు చేసుకోగలుగుతాం. కనెక్షన్ విత్ గాడ్,
భగవంతునితో మనము సంబంధం పెట్టుకోవటం అని సింపుల్ మాటల్లో తేలికగా చెప్పాలి అంటే కనెక్షన్ విత్ గాడ్. అంటే మన మనస్సు ఆ భగవంతుని మనస్సుతో ఎప్పుడైతే కలుస్తుందో మనం, అది యోగా, కనెక్షన్ విత్ గాడ్. సో కర్మయోగ అన్ని అధ్యాయాలకి ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరని చెప్పుకున్నాము. సో మొదటి అధ్యాయం అర్జున విషాద యోగము. అంటే దాని ఎందుకు అన్నది ఇప్పుడు చూస్తాము, బట్ పేరులు చూద్దాం ముందు. ఫస్ట్ అధ్యాయం అర్జున విషాద యోగం, రెండవది సాంఖ్య యోగము, ఆత్మకు సంబంధించినటువంటి యోగం, 3 కర్మయోగం, 4 జ్ఞానయోగము, 5 కర్మ సన్యాస యోగము, ఆత్మ సంయమ యోగము, 7. సో ఇక్కడ ఇంకొకటి ఏమిటి అంటే ఈ భగవద్గీతను 18 అధ్యాయాలు అని చెప్పుకున్నాం. 18 అధ్యాయాల్లో కూడా మొదటి 6 కూడా కర్మయోగం గురించి చెప్తాయని, మధ్యలో ఉన్న 6 కూడా భక్తి యోగం గురించి చెప్తాయని, చివరిలో ఉన్న 6 కూడా జ్ఞానయోగం గురించి చెప్తాయి అని చెప్తారు. సో కర్మయోగంలో ఉన్నవి ఇవి. ఇకపోతే భక్తి యోగంలో ఉన్నవి జ్ఞాన విజ్ఞాన యోగము, అక్షర పరబ్రహ్మ యోగము, రాజవిద్య రాజగుహ్య యోగము, విభూతి యోగము, విశ్వరూప సందర్శన యోగము, భక్తి యోగము. పోతే 3వ విభాగంలో ఉన్నది జ్ఞానయోగ విభాగం. అందులో ఏం అధ్యాయాలు ఉన్నాయో చూద్దాము. క్షేత్రజ్ఞ విభాగ యోగము, గుణత్రయ విభాగ యోగము, పురుషోత్తమ ప్రాప్తి యోగము, దైవాసుర సంపద్ విభాగ యోగము, శ్రద్ధాత్రయ విభాగ యోగము, మోక్ష సన్యాస యోగము. ఇవన్నీ కూడా జ్ఞానయోగంలో ఉన్నటువంటివి. ఇంకపోతే భగవద్గీత శ్లోకాలు ఎన్ని అసలు అన్నది 18 అధ్యాయాలు ఉన్నాయని చెప్పుకున్నాము. అయితే ఎన్ని శ్లోకాలు ఉన్నాయి? శ్రీకృష్ణ ద్వైపాయన వ్యాసుల వారి మహాభారత గ్రంథంలో శ్రీకృష్ణుడికి అర్జునుడికి సంవాదం 700 శ్లోకాల భగవద్గీత. సో వీళ్ళ సంభాషణ అంతా మొత్తము 700 శ్లోకాలు ఈ 18 అధ్యాయాల్లో ఉన్నాయి. అయితే ఇందులో ధృతరాష్ట్రుడు పలికినది ఒకే ఒక శ్లోకం, అంటే మొట్టమొదటి శ్లోకం మనం ఇప్పుడే చూస్తాము. తర్వాత సంజయుడు 41 శ్లోకం, అర్జునుడు 84 శ్లోకాలు, శ్రీకృష్ణుడు 574 శ్లోకాలు పలకటం జరిగింది. సో క్లియర్గా తెలుస్తోంది భగవద్గీత ఎక్కువ భగవంతుడి నోట్లో నుంచి వచ్చినటువంటి ఈ పాట ఎక్కువ భాగం భగవంతుడి ద్వారానే చెప్పబడింది. మిగిలినవి అర్జునుడి ప్రశ్నలు, సంజయుడు కొంత వర్ణన ఈ సంభాషణ గురించి ధృతరాష్ట్రుడికి వివరించటము. అది ఈ శ్లోకాల యొక్క వివరణ, ఎవరు ఏది చెప్పారు అన్నది. తర్వాత ఈ గీత మహత్యం ఏమిటి అంటే సర్వోపనిషదో గావో దోగ్ధ గోపాలనందన పార్థోవత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహాత్. సర్వోపనిషత్తుల సారమైన భగవద్గీత గోవు కాగా గోపాలునిగా ప్రసిద్ధిగాంచిన శ్రీకృష్ణ భగవానుడు ఆ గోవు నుండి క్షీరమును పితుకువాడు. అర్జునుడు దూడ కాగా పండితులు మరియు శుద్ధ భక్తులు అమృతమయమైన భగవద్గీత క్షీరమును పానము చేయువారై ఉన్నారు అని. అంటే ఒక శ్లోకం చూసాము, తర్వాత మనం మొత్తం చూద్దాము. సో అన్ని ఉపనిషత్తుల సారము భగవద్గీత అయితే, భగవద్గీత అనేటటువంటి భగవద్గీతను ఒక గోవు అనుకుంటే ఆ గోవు నుంచి మనకి ఏమొస్తాయి? ఎప్పుడు పాలు. అయితే ఆ పాలు పితికేది ఎవరు అంటే శ్రీకృష్ణ భగవానుడు. అంటే ఆ గోవులో నుంచి ఆ పాలు అంటే ఏమిటి? అది ఏమిటి భగవద్గీత నుంచి భగవద్గీత అనేటటువంటి గోవు నుండి మనకు వచ్చేది అంటే సర్వోపనిషత్తుల సారము మనకు అందులో నుంచి వస్తుంది. సో అది శ్రీకృష్ణ భగవానుడు ఆ భగవద్గీతనే గోవు నుంచి మనకు ఈ సర్వోపనిషత్తుల సారాన్ని తీసి అర్జునుడికి ఒక దూడలాగా అందించి ఆ తర్వాత మనందరికీ కూడా ఆ రకంగా ఈ జ్ఞానాన్ని, ఈ భగవద్గీత క్షీరాన్ని పానం చేయువారై ఉన్నారు. పండితులు, శుద్ధ భక్తులు అమృతమయమైనటువంటి ఈ భగవద్గీత క్షీరమును పానము చేయువారై ఉన్నారు అని ఈ శ్లోకానికి అర్థము. గీతా మహత్యము అనేది
ఆ తర్వాత ఏకం శాస్త్రం దేవకీ పుత్రగీతం ఏకో దేవో దేవకీ పుత్ర ఏవ ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవ. అంటే ఒకే ఒక పవిత్ర గ్రంథం అవసరం. అది ఏమిటి? శ్రీకృష్ణ భగవాను నుంచే స్వయంగా ఉపదేశితమైన భగవద్గీత. మనకు అదొక్కటి ఉంటే చాలు. ఎందుకు? మనకి స్వయంగా భగవంతుడి నోటి నుంచి వచ్చినటువంటి విషయాలు మనం దీని నుంచి గ్రహించవచ్చు. మనం ఆరాధించవలసింది ఒక దైవాన్ని, ఒక మంత్రం, ఆయన పవిత్ర నామాలు. మన యొక్క బాధ్యత ఏమిటి అంటే భగవంతుడి మీద భక్తిని, భక్తి ప్రేమలు, విశ్వాసాలు పెంచుకోవటము. సో భగవద్గీత యథాతథము అంటే అన్నది ఇప్పుడు మనం చూస్తున్నాం. శ్రీ ప్రభుపాద భాష్యం అంటే అర్థం వివరించి మనకు ఈ భగవద్గీతను ఇచ్చారు. సో మొదటి అధ్యాయం అర్జున విషాద యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో మొదటి అధ్యాయంలో ఇందాక చెప్పుకున్నట్లుగా దీనికి అర్జున విషాద యోగము, ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని పేరున్నది అని అన్నీ చూసాము. ఈ అధ్యాయానికి అర్జున విషాద యోగము అని చెప్పి పేరు. ధృతరాష్ట్రుడి విచారణ అంటే ధృతరాష్ట్రుడు యొక్క శ్లోకంతో మొదలైంది. ఆయనకున్న ఒకే ఒక శ్లోకం ముందుగానే మనం భగవద్గీతలో మొట్టమొదటి శ్లోకంగా చూస్తాం. సో ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాశ్చైవ కిమకుర్వత సంజయ. ధృతరాష్ట్రుడు ఏమని పలికాడు? ఓ సంజయ, ధర్మక్షేత్రం అయినటువంటి కురుక్షేత్రంలో సమవేతాయుయుత్సవ సమావేశమయ్యారు చాలా ఉత్సాహంతో. ఎవరు? మామక పాండవాశ్చైవ మా వాళ్ళు పాండవులు కూడా. కిమకుర్వత సంజయ కిమకుర్వత సంజయ ఏం జరుగుతోంది సంజయ అని చెప్పేసి ఆయన అడుగుతున్నారు ఈ శ్లోకంలో. సో ఇక్కడ ఏం జరుగుతోంది సంజయ అని అడగటంలో అర్థం ఏమిటి అంటే ఆయన యొక్క ఆందోళన మనం చూస్తున్నాం. ఆయన అడుగుతున్నారు. ఆయన మనకి చిత్రంలో కనిపిస్తోంది ఆయన యొక్క ముఖ కవళికల్లో ఉన్నటువంటి ఆందోళన. ఇక్కడ యుద్ధరంగంలో అర్జునుడు శ్రీకృష్ణుడు మనకు బ్యాక్గ్రౌండ్లో చూపిస్తున్నారు, వాళ్ళు ఉన్నారు అని సంజయుడికి ఇక్కడ ఈ విషయాలన్నీ కూడా ఆయన వివరిస్తున్నారు. సో ఆయన అడగటం జరుగుతుంది, ఏం జరుగుతుంది సంజయ అని చెప్పేసి. అంటే ఇక్కడ మనకు ఏమర్థమవుతోంది అంటే నా వాళ్ళు పాండవులు అంటే తన యొక్క
కుమారులను పాండవులను వేరుగా చూస్తున్న భావం మనకి ఇక్కడ మొదట్లోనే అర్థమవుతుంది. అంటే తమ్ముడి కుమారులు అన్నది లేకుండా నా వాళ్ళు అంటే నా ఆ భేదభావాన్ని ఆయన ఇక్కడ చూపించటం మనకు ఈ శ్లోకంలో తెలుస్తోంది. ఈ మాటలో నా వాళ్ళు పాండవులు కూడా అని అన్న మాట ద్వారా మనకు ఆయన మనసులో ఉన్నటువంటి భావాన్ని మనము కనిపెట్టవచ్చు. సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనం అబ్రవీత్. ఓ రాజా, వ్యూహాత్మకంగా నిలిపి ఉన్న ఈ పాండవ సైన్యాన్ని చూచి దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడిని సమీపించి ఈ విధంగా పలికాడు అని చెప్పేసి అర్జునుడు తర్వాత అంటున్నాడు. ఏమని ధృతరాష్ట్రుడితో ఈ వ్యూహం ఎంతో చక్కగా అల్లి ఎంతో బాగా ఉంది ఆ పాండవ సైన్యం. సో దానిని చూచి ఈ తన గురువైన ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి అర్జునుడు ఈ విధంగా అన్నాడట. ఏమని? ఇక్కడ పశ్యైతాం పాండుపుత్రాణం ఆచార్య మహతీం చమూం వ్యూఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. సో పశ్యైతాం పాండుపుత్రాణం, చూడండి పాండుపుత్రులందరినీ మీరు ఆచార్య మహతీం చము, మీ ప్రియ శిష్యుడు అయిన ద్రుపదుడు, వ్యూఢాం ద్రుపదపుత్రేణ, ఈ ద్రుపదపుత్రుడు మీ ఎంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల యొక్క మహాసైన్యాన్ని చూడండి. తవ శిష్యేన ధీమత. సో ఈ వ్యూహాన్ని చేసినటువంటి మీ ప్రియమైన శిష్యుడు ద్రుపద కుమారుడు ఎంత బాగా ఈ వ్యూహాన్ని పన్నాడో ఒక్కసారి మీరు చూడండి అని చెప్తూ దుర్యోధనుడు తన గురువైన ద్రోణాచార్యుడికి పాండవ సైన్యాన్ని చూపించటం జరిగింది. అంటే ఇక్కడ అర్థం ఏమిటి అంటే అంత బాగా వాళ్ళ సైన్యం ఉన్నది అని ఈయనకు మనసులో భయం. ఆ తర్వాత మీరే వాళ్ళకు గురువై ఇవన్నీ నేర్పించారు అని ఒక రకమైనటువంటి అక్కసు కూడా కనపడుతోంది. ఆయన మనసులో భయం కూడా కనపడుతోంది. ఇంకా ఏమంటున్నారు? ఈ పాండవులు సైన్యంలో ధైర్య సాహసవంతులు, అస్త్ర విద్యా నిపుణులు, శౌర్యంలో భీమార్జునులు సమానులు ఉన్నారు. సాత్యకి, విరాటుడు, ద్రుపదుడు, దృష్టకేతు, చేకితానుడు, కాశీరాజు, పురిజిత్తు, కుంతిభోజుడు, శైభ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, అభిమన్యుడు, ఉపపాండవులు కూడా ఉన్నారు. వీళ్ళంతా కూడా మహారథులే అని చెప్పేసి ఇంకా ఇలా దుర్యోధనుడు చూపిస్తూ ద్రోణాచార్యుడి దగ్గర చెప్తున్నాడు ఈ మాటలన్నీ కూడా. అస్మాకం తు విశిష్టాయే తాన్ని బోధాద్విజోత్తమ నాయక మమ సైన్యస్య సంజ్ఞార్థం తాన్ బ్రవీమితే. ఇంకా ఓ బ్రాహ్మణోత్తమ, ఇక మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధులు అయిన వాళ్ళ గురించి కూడా మీకు చెప్తాను, వినండి. ఇప్పటిదాకా పాండవులలో ఉన్న గొప్ప వాళ్ళను, వాళ్ళ సైన్యాన్ని గురించి చెప్పాను. ఇప్పుడు మన సైన్యంలో ఉన్న నాయకులు సుప్రసిద్ధుల గురించి కూడా మీకు చెప్తాను, వినండి అంటూ దుర్యోధనుడు మీరు భీష్మ పితామహుడు, కర్ణుడు, కృపాచార్యుడు, అశ్వత్థామ, వికర్ణుడు, సోమదత్తుని పుత్రుడైన భూరిశ్రవుడు వంటి ఎప్పటికీ యుద్ధంలో విజయం సాధించేవారు ఉన్నారు. నా కొరకు ప్రాణాలు అర్పించడానికి సిద్ధపడిన శూరులు కూడా ఇంకా చాలామంది ఉన్నారు. అయితే వారు వివిధ శస్త్రాస్త్రములతో కూడి మరియు యుద్ధ విద్యలందు కూడా నిపుణులు. వీరంతా మంచి యుద్ధ విద్య నిపుణులు. మన సైనిక బలం అపరిమితం.
మనం భీష్మ పితామహుడిచే సంపూర్ణంగా రక్షింపబడుతున్నాం. కానీ భీముడిచే జాగ్రత్తగా రక్షింపబడుతున్న పాండవ సైన్యం పరిమితమైనది. వాళ్ళ సైన్యం భీముడితో భీష్మ పితామహుడు మన సైన్యాన్ని రక్షిస్తుంటే అవతల పాండవ సైన్యాన్ని భీమసేనుడు రక్షిస్తున్నాడు. కానీ వాళ్ళ సైన్యం పరిమితమైనది, మనంత పెద్దది కాదు. మీరందరూ సైన్యం యొక్క సేనా వ్యూహంలో వ్యూహాత్మక స్థానాల వద్ద నిలిచి భీష్మ పితామహుడికి పూర్తి రక్షణ ఇవ్వాలి అని చెప్తూ ద్రోణాచార్యుడితో ఈ మాటలన్నీ కూడా దుర్యోధనుడు పలుకుతున్నాడు. ఎందుకు? మనసులో ఆందోళన, భయము కలిగి ఆయన మనకు వాళ్ళు ఇంత బాగా కనిపిస్తున్నారు ఆర్గనైజ్ చేసుకుని వాళ్ళ సైన్యాన్నంతా అంటూ, మన సైన్యం ఇంకా బాగుంది, మనకి ఇంకా ఇంతమంది వీరులు ఉన్నారు, మనకు కూడా ఇంకా ఎక్కువ మంది, మనకు భీష్ముడు మనకు సర్వసేనాధిపతి, వాళ్లకు భీముడు, మీరందరూ కూడా వ్యూహాత్మకంగా మన భీష్మ పితామహుడికి రక్షణ ఇవ్వండి అంటూ ద్రోణాచార్యుడికి చెప్పటం జరిగింది దుర్యోధనుడు. ఆ తరువాత అప్పుడు కురువంశ మహాపరాక్రమవంతుడు వృద్ధ పితామహుడు అయిన భీష్ముడు దుర్యోధనుడికి సంతోషం కలిగించేలాగా, అంటే కొంచెం దుర్యోధనుడు ఆందోళన చెందుతున్నాడు, ఇలా ఈ రకంగాని ఆయనకు ఉత్సాహ సంతోషాలు కలిగించాలి అని సింహగర్జన వంటి ధ్వని కలుగునట్లుగా తన శంఖాన్ని పెద్ద శబ్దంతో పూరించాడట. అప్పుడు ఆ తరువాత పిమ్మట శంఖాలు, వివిధములైన వాద్యములు, భేరులు, శృంగములు అన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడ్డాయి. ఆ సంఘటిత ధ్వని మిక్కిలి భీకరముగా ఉండెను. వీళ్ళంతా కూడా ఈ శంఖాలు, వాయిద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా ఒక్కసారిగా మ్రోగింపబడేసరికి, అంటే భీష్మ పితామహుడు ఆయన దుర్యోధనుడికి సంతోషం కలిగించాలి అంటూ అని సింహగర్జనలాగా పెద్దగా శంఖాన్ని పూరించాడు. ఆ తర్వాత ఈ శంఖాల శబ్దాలు, వాయిద్యాలు, భేరులు, శృంగాలు అన్నీ కూడా మ్రోగింపబడ్డాయి. ఆ సంఘటిత ధ్వని చాలా మిక్కిలి భీకరముగా ఉన్నది అని చెప్తున్నారు. తర్వాత 14వ శ్లోకం యుద్ధ ప్రారంభ శంఖనాదాలు. సో యుద్ధం ప్రారంభించేటప్పుడు చేసేటటువంటి ఈ శంఖనాదాల గురించి ఇక్కడ చెప్తారు. శ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితౌ మాధవా పాండవాశ్చైవ దివ్యౌ శంఖౌ ప్రదధ్మతు. అప్పుడు అంటే తెల్లని గుర్రాలతో తతశ్వేతైర్హయైర్యుక్తే మహతి స్యందనే స్థితం, తెల్లని గుర్రాలతో కూడిన మహారథంలో కూర్చున్నారు. ఎవరు? మాధవ పాండవాశ్చైవ, కృష్ణుడు, శ్రీకృష్ణుడు, మాధవుడు, పాండవాశ్చైవ అంటే పాండుకుమారుడైనటువంటి అర్జునుడు. దివ్యౌ శంఖౌ ప్రదధ్మతు, వాళ్ళు కూడా దివ్య శంఖాలను పూరించారు అని చెప్పేసి చెప్తున్నారు. శ్రీకృష్ణుడు పాంచజన్యాన్ని, అర్జునుడు దేవదత్తం అనేటటువంటి శంఖాన్ని కూడా పూరించారు. సో యుద్ధ ప్రారంభ శంఖనాదాల్లో శ్రీకృష్ణుడి యొక్క శంఖం పాంచజన్యం, అర్జునుడిది దేవదత్తం, భీముడిది పౌండ్రకం, ఈ ముగ్గురు కూడా శంఖాలను పూరించారు. ధర్మరాజుది అనంత విజయం, నకుల సహదేవులది సుఘోష మణిపుష్పకాలు వాళ్ళ యొక్క శంఖాలు. అలాగే కాశీరాజు, శిఖండి, దృష్టద్యుమ్నుడు, విరాటుడు, సాత్యకి, ద్రుపదుడు, ఉపపాండవులు, అభిమన్యుడు అందరూ కూడా వాళ్ళ శంఖాలను అన్ని వైపులా ఊదారు, పూరించారు అని చెప్పేసి చెప్తున్నారు. ఆ తర్వాత ఈ 12 నుంచి 19వ శ్లోకం వరకు యుద్ధ ప్రారంభ శంఖ నినాదాలు ఏమిటి అంటే,
సఘోషోధార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. అంటే ఆ శంఖధ్వనులు భూమి ఆకాశాలను దద్దరిల్లు చేస్తూ కౌరవ వీరుల అంటే ధృతరాష్ట్రుడి కుమారుల హృదయాలను బద్దలు చేశాయట. అంత భయంకరంగా గట్టిగా దద్దరిల్లేటట్లుగా ఉన్నాయి అని చెప్పేసి చెప్తున్నారు. సఘోషో ధార్తరాష్ట్రాణం హృదయాన్ని వ్యదారయత్. ఈ శబ్దాలన్నీ కూడా ధృతరాష్ట్ర కుమారుడి హృదయాలను వ్యధ కలిగించాయి. నభశ్చ పృథివీం చైవ తుములోభ్యనునాదయన్. అంటే భూమి ఆకాశాలను దద్దరిల్లజేస్తూ ఉన్నాయి. ఇక్కడ మనకు ఈ యుద్ధరంగము, రెండు సైన్యాలు మధ్యలో అర్జునుడు చూస్తాను, తీసుకువచ్చి ఒక్కసారి నాకు చూపించు అని అడగటము చూస్తున్నాము. తర్వాత అధవ్యవస్థిత 20 నుంచి 21వ శ్లోకం ఏం చెప్తున్నారో చూద్దాం. అధవ్యవస్థితాన్ దృష్ట్వా ధార్తరాష్ట్రాన్ కపీధ్వజ ప్రవృత్తే శస్త్ర సంపాతే ధనురుద్యమ్య పాండవ ఋషికేశం తదా వాక్యం ఇదమాహామహీపతే. ఓ రాజా, అప్పుడు పాండుసుతుడైన అర్జునుడు జెండాపై హనుమంతుని చిహ్నం కలిగి ఉన్న రథంలో గాంధీవం ఎత్తిపెట్టి యుద్ధ సన్నద్ధులై ఉన్న దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడట. అర్జునుడు ఏమన్నాడో చూద్దాము. అర్జునుడు పరిశీలించి అప్పుడు అర్జున ఉవాచ సేనయోరుభయోర్मध्ये రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయా సహ యోద్ధవ్యం అస్మిన్ రణసముద్యమే. అచ్యుత అంటే చ్యుతుడు కానివాడు అని చెప్పేసి అర్థం. అంటే నాశనం లేని వాళ్ళు. అచ్యుత శ్రీకృష్ణ భగవాను ఈ రకంగా సంబోధిస్తూ నా రథాన్ని 2 సైన్యాల మధ్యలో నిలుపు, తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయాల్సి ఉందో నేను చూసే అవకాశం కలుగుతుంది. ఒకసారి ఈ రథాన్ని ఈ మధ్యలోకి తీసుకువెళ్ళి పెట్టు అని చెప్పేసి 2 సైన్యాలకు మధ్యలో నా రథాన్ని తీసుకువెళ్ళు అని చెప్పి ఆయన అడగటం జరిగింది. అర్జునుడు అప్పుడు తీసుకువెళ్ళి అక్కడ పెట్టిన తర్వాత సంజయుడు ఈ విధంగా చెప్తున్నాడు ధృతరాష్ట్రుడితో. ఏవముక్తో హృషీకేశో గూఢాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమం భీష్మద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. అప్పుడు సంజయుడు ఉవాచ అంటే సంజయుడు ఏమని పలికాడు? ఏవముక్తో హృషీకేశ గుడాకేశేన భారత. ఈ హృషీకేశ అంటే ఇంద్రియాలను జయించినటువంటి వాడ అంటే శ్రీకృష్ణ భగవానుడి పేరు. గుడాకేశేన భారత. గుడాకేశ అంటే అర్జునుడు. అంటే ఏమిటి? తమో గుణాన్ని జయించినవాడు, నిద్రను అంటే అజ్ఞానాన్ని జయించినవాడు అని చెప్పేసి అర్థము. సేనయోర్ ఉభయోర్ మధ్యే స్థాపయిత్వా రథోత్తమం. ఈ సేనను 2 సేనల మధ్య ఈ రథాన్ని తీసుకువెళ్ళి పెట్టి అక్కడ ఉంచారు అని చెప్పేసి చెప్తున్నారు. భీష్మద్రోణ ప్రముఖత సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురూనితి. సో భీష్మద్రోణ ఈ ప్రముఖులందరినీ కూడా ఒకసారి నువ్వు చూడు అని చెప్పేసి శ్రీకృష్ణుడు ఈ అర్జునుడితో
చెప్పటం జరిగిందనమాట. అంటే ఈ అర్జునుడు అడిగిన తరువాత సైన్యాలు మధ్యలోకి తీసుకువెళ్ళి రథం పెట్టు శ్రీకృష్ణ అని అడిగినప్పుడు అర్జునుడు కోరిక ప్రకారం శ్రీకృష్ణుడు రథాన్ని 2 సైన్యాల మధ్యలో పెట్టి, అప్పుడు అర్జున, ఇప్పుడు ఇక్కడ ఉన్నాము, నువ్వు ఇక్కడ చేరినటువంటి ఈ కౌరవ ప్రముఖులు భీష్మ ద్రోణాది ప్రముఖులందరినీ కూడా నువ్వు ఒక్కసారి చూడు అని చెప్పటం జరిగింది. అర్జునుడి పరిశీలన 21 నుంచి 27వ శ్లోకం వరకు అర్జునుడు అందరూ అక్కడ ఉన్న ప్రముఖులను చూడటం వర్ణిస్తున్నారు. తాన్ సమీక్ష్య కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్టో విషీదన్నిదమబ్రవీత్. కుంతిపుత్రుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసినప్పుడు కరుణతో మునిగిపోయి ఇలా మాట్లాడాడు. చూశాడు అందరినీ, తన బంధువులను స్నేహితులను. అప్పుడు ఆయన కరుణతో ఈ విధంగా అంటున్నాడు అని చెప్తున్నారు. ఏమంటున్నారు? అర్జునుడు పలికాడట, కృష్ణ ఆయన యొక్క దయాభావం. ఇందులో 28వ శ్లోకం నుంచి 30వ శ్లోకం వరకు అర్జునుడు కరుణతో ఏమంటున్నాడు, దయతో అన్నది చూస్తాం. కృష్ణ, యుద్ధాసక్తుల ఎదురుగా ఉన్న ఈ నా బంధువులను చూడగానే నా అవయవాలన్నీ కూడా తడబడుతున్నాయి. నోరు ఎండిపోతోంది, శరీరం గగుర్పాటుతో కంపిస్తోంది, గాంధీవం చేతిలో నుంచి జారిపోతోంది, దేహం మండిపోతోంది, నిలబట్టడానికి కూడా నా దగ్గర శక్తి లేదు, నా మనస్సు తల్లడిల్లుతోంది కృష్ణ అంటూ ఆయన ఆ మాటలను చెప్పటం జరిగింది. సో అవయవాలు కంపిస్తున్నాయి, నోరెండిపోతోంది, దేహం అంతా కంపిస్తోంది, వెంట్రుకలన్నీ కూడా రోమాంచితమవుతున్నాను, గాంధీవం జారిపోతుంది, చర్మం మండిపోతుంది, కాళ్ళు నిలబడలేకుండా ఉన్నాను, మనసు కూడా స్థిమితంగా లేదు అంటూ ఇక్కడ మళ్ళీ ఒకసారి ఆయన యొక్క గుణాలను, ఆ సమయంలో ఆయన యొక్క ఫీలింగ్స్, భావాలు ఎలా ఉన్నాయన్నది వర్ణిస్తున్నారు. తర్వాత శ్లోకాల్లో ఇంకా ఏం చెప్తున్నాడు అంటే, అర్జునుడు రాజ్యసుఖాలు, అంటే యుద్ధం దేనికి చేస్తాం, రాజ్యాలు గెలుచుకుని సుఖపడాలి. ఆ రాజ్యసుఖాల గురించి ఏమంటున్నారు అంటే, నచ శ్రేయోను పశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ఈ యుద్ధంలో నా వాళ్ళని చంపటం ద్వారా ఏ విధంగా శ్రేయస్సు కోరుతుంది? నచశ్రేయోను పశ్యామి, అంటే ఏమి శ్రేయస్సు కలుగుతుందో నాకు ఏమీ కనపడటం లేదు, ఏ శ్రేయస్సు కూడా. హత్వా స్వజనమాహవే, ఎందుకు? స్వజనాలను హతమార్చిన తర్వాత ఇంకా ఇందులో నుంచి నాకు వచ్చే శ్రేయస్సు ఏమిటో నాకు ఏమీ కనిపించటం లేదు. నా కాంక్షే విజయం కృష్ణ, నాకు విజయం మీద కూడా కాంక్ష లేదు, కోరిక లేదు కృష్ణ. నచ రాజ్యం, నాకు రాజ్యము వద్దు, సుఖానిచ, నాకు ఈ సుఖం కూడా వద్దు, ఇటువంటి సుఖాలు నాకు అవసరం లేదు. ఈ యుద్ధంలో నా వాళ్ళని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను అర్థం చేసుకోలేకపోతున్నాను, చూడలేకపోతున్నాను. కావున తదుపరి విజయం కానీ, నాకు ఇక రాజ్యం కానీ, దీనివల్ల వచ్చే సుఖం కానీ నాకు అవసరం లేదు అంటూ అర్జునుడు అంటున్నాడు ఇక్కడ శ్రీకృష్ణుడితో. సో తర్వాత ఇంకా ఏమంటున్నాడు అక్కడ, మనము రాజ్య సుఖాలు అక్కర్లేదు అన్నాడు. ముందు కరుణ, వీళ్ళందరినీ నేను ఎలా చంపాలి అన్న దయాభావము, ఆ తర్వాత దీంట్లో సుఖం లేదు అనేటటువంటి ఒక భావము, తర్వాత పాపభీతి, పాపమేవాశ్రయేదస్మాన్ హత్వైతాన్ ఆతతాయిన తస్మాన్నార్హా వయం హంతుం ధార్తరాష్ట్రాన్ స్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. సో ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును, కనుక ధృతరాష్ట్రపుత్రులను మరియు బంధువులను చంపటం మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపటం వల్ల కలిగే లాభం ఏమిటి అసలు? మేము సుఖంగా ఎలా ఉండగలము అని చెప్పి, స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ, స్వజనాన్ని మనం హతమార్చితే ఏమి సుఖం ఉంటుంది మాధవ అని చెప్పేసి ఇక్కడ మనకు పాపమే అని చెప్పి చెప్తున్నాడు.
సో ఇప్పటి వరకు ఏం చెప్పాడు? ఒకటి దయాభావం, నా వాళ్ళు నేను చంపలేను అన్నది. 2 రాజ్యసుఖాలు నాకు అక్కర్లేదు, ఇటువంటి రాజ్యసుఖాలు అని చెప్తున్నాడు. తర్వాత చంపటం పాపభీతి, ఇది పాపం కాదా అని అంటున్నారు. ఆ తర్వాత ఇంకా ఏమంటున్నారు ఈ పాపభీతి గురించి? రాజ్యకాంక్షాపరులైన కౌరవులు వంశనాశనం మిత్రదోహం వల్ల కలిగే పాతకాన్ని గ్రహించలేకపోతున్నారు. కానీ వంశక్షయం వల్ల వచ్చే దోషాన్ని బాగా తెలిసిన మనమైనా ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు? వాళ్ళంటే ఈ రాజకాంక్షతో వాళ్ళు ఇవన్నీ కూడా వాళ్ళు తెలుసుకోలేకపోతున్నారు. వాళ్ళు ఈ రాజకాంక్షతో ఏ విషయాన్ని కూడా వాళ్ళు ఆలోచించట్లా. వంశం నాశనం అవుతుంది, మిత్రద్రోహం కలుగుతుంది, ఇవన్నీ కూడా వాళ్ళు ఆలోచించటం లేదు. కానీ మనమైనా ఈ దోషాన్ని తెలిసిన మనమైనా ఆ పాపం నుంచి ఎందుకు తప్పుకోకూడదు అంటూ అడుగుతున్నాడు అర్జునుడు. ఆ తర్వాత కుటుంబ సాంప్రదాయాల గురించి అర్జునుడి యొక్క ఆవేదన ఏమిటి అంటే, కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతన ధర్మే నష్టే కులం కృత్స్నం అధర్మోభిభవత్యుత. వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించిన వంశమంతటా అధర్మం అలుముకుంటుంది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో వంశనాశనంతో ప్రాచీన కులధర్మాలు నశిస్తాయి. కులధర్మాలు నశించితే ఏమవుతుంది? వంశమంతా కూడా అధర్మం అలుముకుంటుంది అని చెప్పేసి అదొక కారణం. సో ఈ యుద్ధం వల్ల ఈ వంశనాశనం జరిగితే, మన కులధర్మం నశిస్తే అంతా కూడా అధర్మం వ్యాప్తి చెందుతుంది అని ఈ అర్జునుడు కుటుంబ సంప్రదాయాల గురించి కూడా ఆవేదన చెందాడు. ఆ తరువాత ఆయన యొక్క అనిశ్చయము, ఇక్కడ చిన్న మిస్టేక్ జరిగింది, అనిశ్చయము అని ఉండాలి ఇక్కడ. యది మామ ప్రతీకారామ శస్త్రం శస్త్రపాణయ ధార్తరాష్ట్రారణే హన్యు స్తన్మే క్షేమాతరం భవేత్. నిరాయుధుడును ప్రతీకారం చేయని వాడును అయిన నన్ను ఆయుధాలు ధరించిన ధార్తరాష్ట్రులు నన్ను యుద్ధభూమిలో వధిస్తే అది నాకు మంచిదే అవుతుంది. కాబట్టి నేను ఆయుధాలు ఏమీ ధరించకుండా నిరాయుధుడినైతే వాళ్ళు నన్ను ఆ యుద్ధ భూమిలో వధిస్తే అది నాకు మంచి అవుతుంది. ఏవముక్త్వార్జున సంఖ్యే రథోపస్థా ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్నమానస. ఇలా పలికి అర్జునుడు విసృజ్య సశరం చాపం, తన యొక్క ఆ బాణాలన్నీ ధనుర్బాణాలన్నీ కూడా పక్కన పెట్టి శోక సంవిఘ్న మానస, దుఃఖ సముద్రంలో మునిగిపోయి కూర్చొని ఉన్నాడు అని చెప్పేసి చెప్తున్నారు. ఇక్కడ మనకు అర్జునుడిని చూపిస్తున్నారు. ఆయన బాణాలు ధనుస్సు అన్నీ కూడా తీయటము, దుఃఖంగా ఉండటము. సో ఇక్కడ అర్జునుడు యుద్ధం చేయకుండా ఉండటానికి అసలు చెప్పినటువంటి ఈ 5 కారణాలు ఏమిటి అనేది ఇంకొకసారి చూద్దాము. ఇప్పటి వరకు చూసాము, ఒకసారి మళ్ళీ అన్నీ సమీక్షిద్దాము. రణరంగంలో అందరినీ కూడా పరిశీలించిన తర్వాత తన యొక్క బంధువులను స్నేహితులను అందరూ ఆయనకు కరుణ కలిగింది. నేను నా వాళ్ళను ఏ విధంగా సంహరించాలి. రెండవది, నాకు ఈ సుఖాలు అవసరం లేదు, ఎందుకు ఇలా అందరినీ చంపితే వచ్చే రాజ్యము సుఖము నాకు అక్కర్లేదు. మూడవది, పాపభీతి కలుగుతుంది, పాపం కలుగుతుంది అనేటటువంటి పాపభీతి. ఆ తర్వాత వంశనాశనం కూడా అవుతుంది, ధర్మాలు నశిస్తాయి. ఆ తరువాత ఆఖరికి 5వది అనిశ్చయం. వీటన్నిటి వల్ల నిశ్చయం తీసుకోలేనటువంటి ఆసక్తత, అనిశ్చయం అని చెప్పేసి చెప్తున్నారు. సో ఈ 5 కారణాలు వల్ల అర్జునుడు నేను యుద్ధం చేయలేను అంటున్నాడు. కరుణ, తర్వాత సుఖం లేదు, భోగము లేదు, పాపభీతి, తర్వాత వంశనాశన భయము, తర్వాత అనిశ్చయము వలన
ఆయన నేను చెప్పలేను, చేయలేను ఆ యుద్ధం అన్నది ఆ కారణాలు 5. జీవితంలో మనకు గీతా పాఠం ఎటువంటి సందేహం కలిగినా ప్రామాణికమైన గురువుని మరియు భగవద్గీతను ఆశ్రయించాలి అని చెప్పి మనము ఇక్కడ ఈ గీతలో నేర్చుకోవచ్చు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. అయితే ఇక్కడ ఒక్క విషయం మళ్ళీ మనము చూడొచ్చు. అది ఏమిటి అంటే గీతా మహత్యం చూద్దాము. ఈ గీతా మహత్యం ఏమిటి? अथ गीता महात्म्या गीताशास्त्रम् इदं पुण्यं या पठेत् प्रयता पुमान् विष्णुपदम् अवाप्नोति भयाशयेत्